신발 있어. 내가 바쁘구나. 얘들아 일어나. 아우 오빠 뭐야? 내가 읽어볼게. 자, 445. 방탈출. 참고 재밌지는 없지만 종이가 재밌을까 생각하며 합시다. 종이가 일단은 한번 시작해보겠습니다. 안녕하세요 여러분, 재밌게 봤습니다. 자, 오늘은 여기 소개했던 준이하고 여기 저번주 어제 아까 소개했던 그분입니다. 자, 오늘 방탈출을 해볼 건데 여기가 어딘지 모르겠습니다. 저도 잘 몰라요. 근데 한번 가보겠습니다. 네. 여기 종이들을 찾아야 힌트들을 찾아야 할 것 같은데. 네, 잠시만요. 종이가 여기 뒤에 있어요. 여기 뒤에. 뭐예요? 수류탄이고. 수류탄이야? 우리도 무서워. 맞아. 야, 일단 종이를 찾았어. 일단 이거를 지금 여기도 있어. 뭐야? 진짜? 뭐지? 뭔 잠깐만. 말이야? 2, 잠깐만. 3, 아니야, 4. 이거 아니야. 알아? 힌트! 이거 힌트 있어. 힌트가 443 더하기 444 더하기 450, 445는 거기에 1, 2, 3, 4를 더해라. 이거 무슨 뜻이지? 더하라는 말이죠? 더하라는 건가? 안녕. 자, 일단은 뭐? 이거 있는데. 오빠 나 무서워. 일단 종이를 더 찾아야 할 것 같아. 오빠 너무 무서워. 모자 밑에 있나? 이렇게. 여기 없어. 이거. 힌트! 여기. 여기 힌트. 어디? 바뀌었는데? 여기는 누가? 오빠 어디 무서워. 맞아. 잠깐만 기다려봐. 우리 힌트를 찾아야 해. 화장실에는 안 숨겼습니다. 화장실은 어때? 냉장고 안에 숨길 수도 있었어요. 어? 요 주변에 많습니다. 좋아. 2개가 있어요. 없는데. 샀어. 뭐야? 잠깐만. 잠깐만 물. 지금 실내 젖었어요. 실내 온도는 72도가 72.0이다. 그 온도에 우리 방이 탈출해야 멤버 수를 더해라. 잠깐만. 우리 멤버 수 한 번, 둘, 우리도 셋, 넷. 그리고 그때 윤이 있었지 않아? 그러니까 윤이, 니냐고 그리고 지석이. 잠시만요. 여기도 있어요. 아, 근데 아까 전에 이상한 말이 들렸는데. 종이가 여기 있다고. 있다. 뭐야? 재밌어요. 수류탄이야. 재밌는데? 이거 이거 풀어야 돼. 잠깐만. 우리 한 명 보면 되면 이렇게 하고 윤이 5명. 여기요. 일로 오세요. 6명. 오세요. 여기 그다음에 안에 있고요. 지속이 여기도 있잖아. 있어요. 찾았어. 아, 근데 이제 힌트 주지 말자. 여기 또 있어. 어디 뭐야? A, B, 영어? 한 개 더 있습니다. 여기요. 여기요. 밑에 이거. 근데 뭔 소리가 나는 것 같아? 뭐야? 근데 이거는 이제 내가 들었는데. 오빠 나도 볼래. 나도 왔어. 이렇게 했고. 나도. 여기 700. 인왕세계 개수는? 힌트는 이렇게 했어. 뜬뜬뜬뜬. 일단 이거는 두 개는 힌트가 아니야. 자물쇠야. 지금 켜져 있는 전등을 수의 진대 개수를 빼라. 지금 켜져 있는 전등의 수. 하나, 둘, 셋, 잠깐만. 넷. 이거 종이를 찾았어. 진짜? 이제 알려주지 말자. 이것도 재밌어요. 우리가 여기 너무 멀 때 내가 있는 곳에 여기 우리 집 아니야? 잠깐만. 이거 아니요?
밑에는 없습니다. 지금 여기 이렇게 있을 때 이렇게 들러가. 일단은 괜찮아, 누나 안 보여지? 누나 찍혔어 방금 전에. 잠깐만. 이 방에 있는 모든 물건들을 문서하면 거기에 있는 더하라. 냉장고 문에 뭔들. 누나 손만. 자, 힌트들은 자 이렇게 6개야. 자, 한 개 더 있어. 이 방에 있는 자, 코트는 살펴보셈. 찾았어. 뭐야? 너 찾아. 자물쇠야 자물쇠. 이거 잘못인데. 뭐야? 뭐야? 찾았구나. 찾아 여기 찾았어. 뭐야? 아까 태양이 터졌어. 아까 이거 한번 봤는데. 잠깐만 얘들아. 여기 이제 커튼 몇 개야 몇 개? 잠깐. 지금 이렇게 잘못씨가 있고 그 잘못씨가 다섯 개. 히트들은 이렇게 있어. 한 개 더 있어. 저기 있어. 잘못씨 한 개 더 있음. 여기 있나? 네. 5개인데. 근데 이게 수상해. 우리는 여기밖에 잘못씨가 한 개 더 있는데. 거기는 없어. 네, 이거 불러주자. 실내 지금 침대온. 지금 실내 온도는 72도다. 그자. 없어. 72.6이다. 그 다음에 우리 방에 탈출하면. 잠깐 힌트. 힌트 없어. 계속. 야, 저기 펜 있는데 펜 한 개만 갖고 와봐. 저기. 오늘 형아 다시 하면 안 돼. 그 다음에. 펜 줘봐. 이해가 가겠는데, 해봐. 여기 있는 통은 이게 문을 줘봐. 여기 예를 들면 내 예상으로는 이게 8 아니면 근데 나는 한번 9를 더 해볼게. 그냥 저기 한 개, 여기 2개, 3개, 4개, 여기 5개, 5개니까. 하나, 둘, 셋, 넷, 다섯, 6개. 그러면 6 더하기 56 곱하기 6. 우리 여기 좀 많이 나와있는 여기 좀 많을 거야. 여기는 15야. 6 더하기 9가 10 먹느라고. 자물쇠. 점수. 한 개 있는 한 개 있는 자물쇠가. 아니야, 두 글자. 두 글자 되는 자물쇠. 여기 있다. 15. 어떻게 찾아? 뭐야? 답을 볼까? 나 누구랑? 아야, 지금 하고 있어. 이거 맞힌 거예요? 네. 맞췄고, 그 다음에 시간 켜져 있는 전등의 개수를. 잠깐만요. 전등의 개수 1개, 2개, 3개, 4개, 5개. 완전히 꺼졌어. 여기도. 하나, 둘, 셋, 넷, 다섯, 여섯. 네, 6개. 하나, 둘, 셋, 넷, 다섯, 여섯. 그 6개. 6개를 2개니까. 오빠, 너 혹시 침대 밑에 있는 건 아니겠지? 그럴 수 있겠다. 이거 2개는 4개. 근데 밑은 두 글자. 침대 밑에 여기다. 자, 맞췄습니다. 아니야, 이걸 눌러야 돼요. 띡 하면 드르륵. 네. 띠리리리. 맞췄습니다. 맞췄고, 그리고 맞췄어? 틀렸습니다. 왜? 자, 이거는 시계 B가 이게 몇 번이라고 되어 있으니까 1번, 2번, 3번, 4번, 5번, 6번, 7번, 8번, 9번, 10번, 11번, 12번, 13번, 14번, 15번, 16번. 16번이네요. 16번. 5, 6, 7, 8, 9, 10, 11, 12. 단지 갔다 올게 어디? 나 조금 간다. 3번. 이거 무슨 뜻이지? 들어. 16 더하기 12도. 내가 한번 흐려볼게. 자, 이거 2개 보면 8, 24, 31. 31번. 31번.
푸른 건데. 이게 두 글자 찾아, 두 글자. 잠시만. 진짜? 이거 아니야. 아니 색소인데. 있어. 무서워? 아니 우리 언제 이렇게 계속 하고 있을 거야? 잠깐만. 이게 더하면 나 너무 무서워. 잠깐만 참아봐. 6, 진짜 무서워. 1 조용히 해. 맞아요? 띠띠띠. 성공? 맞았어? 알았어. 그러니까 이거 놔두고 이거는 이게 두 개 놔두고 이제 이게 힌트가 이거 풀었고 이것도 풀었고 이거 이것도 풀었고 아 이거 안 풀었지? 응? 멤버. 아 이거 했다. 이거 했죠? 아니 잘못 찍은 세 개 이거 있고. 안 했잖아요. 아 맞네. 요. 지금 나거 아닌데? 보겠습니다. 신재밌고 백지는 그거 누르면 가정 세개 재밌어요. 그리고 오지마. 이제 내가 자. 공이라 하지 않았나? 오자자요. 맞습니다. 띠띠띠띠 이거 풀고 일단 이제 지금 나무가 이 두 개인데 이거는 지하. 침대에 있는 베제. 아 잠시만. 네. 난 너랑 친구가 되고 싶어. 탈출하고 싶어. 난 너랑 같이 친구하고 싶어. 자 마지막이야. 여기에 앉아. 이건 두 개. 이건 두 개. 이거 두 개죠? 띠. 난 바닥에는 소용없어. 근데 여기 끼울 수 있어. 그러니까 이거 두 개 더하면 근데 이거는 힘이 87, 190 가리서 거기다 2, 3, 4도 써야 돼. 알았어. 아니면 네가 이걸 조정하던가. 아 그래? 아까 이거는 엔더 드래곤 있잖아. 진짜? 엔더 드래곤이 이렇게 할 때 움직여. 나 얘 다른 아니 이거는 어떤 도둑이 온 빵이야. 아니 일단 있잖아. 성인하면. 얘가 있잖아. 근데 여기 왔잖아. 그 다음에 얘를 그냥 짚어주면서 이렇게 그냥 해줘라. 오케이? 자고 이거는 그렇다. 쟤는 스티브가 얘를 죽여야 돼. 그런 거 없어. 얘는 오케이, 네 개. 하잖아. 네 개니까 잠시만. 나냐? 그래 오케이. 알았어. 이거 여기 이거는 답은 얘가 오잖아. 네 개 마지막. 이걸 풀면 저기 있어. 있어. 이것도 있대. 예. 그때 내가 띵. 빰빰빰빰 다 맞았습니다. 잠시만요. 당신은 아무것도 한 게 없지 않습니까? 오늘 단우려면 안 봐. 잘했다. 단우려면 안 봐. 이제 나가면 돼. 나간다. 짜가든 뭐야? 야 누가 들고 재밌게 듣고 있었어? 사실은 재미로 한 것입니다. 안녕.